నేలలోనే అని చెప్పు మిత్రమా. జల్ జంగల్ జమీన్ అనే నినాదంతో నిజాం సర్కార్కి బ్రిటిషర్స్కి ఏకకాలంలో వ్యతిరేకంగా ఉద్యమం విస్ఫోటనంలా ఎగిసిన క్రాంతికార గిరిజన యోధుడు కొమరం భీం పుట్టిన నేల ఇదని గర్వంగా చెప్పు మిత్రమా. భూమి కోసం, భుక్తి కోసం, విముక్తి కోసం కొడవలి పట్టిన వీర వనిత చాకలి ఐలమ్మ గారు పుట్టిన నేల ఇదని గర్వంగా చెప్పు మిత్రమా. గెరిల్లా టాక్టిక్స్ వాడి మొఘల్స్ తో పోరాడి ఔరంగజేబ్ కొడుకు అయిన బహదూర్ షా మెడలు వంచి గోల్కొండ కిల్లాలో జెండా ఎగరవేసిన వీరుడు యోధుడు సర్దార్ పాపన్న గౌడ్ పుట్టిన నేల ఇదని గర్వంగా చెప్పు మిత్రమా. ఎంతమంది కవులున్నారు మిత్రమా. నా దేశం భగవద్గీత, నా దేశం అగ్నిపునీత సీత, నా దేశం కరుణాతరంగ, నా దేశం సంస్కార గంగ అని చెప్పిన జ్ఞానపీఠ అవార్డు గ్రహీత సింగిరెడ్డి నారాయణ రెడ్డి గారు పుట్టిన నేల ఇదని గర్వంగా చెప్పు మిత్రమా. ఇందుగలడు అందులేడని సందేహము వలదు చక్రి సర్వోపగతుడు ఎందెందు చూచినా నందందే గలడు దానవాగ్రని వింటే అని రాసిన బొమ్మెర పోతన గారు పుట్టిన నేల ఇదని గర్వంగా చెప్పు మిత్రమా. నా